ప్రైజ్ ది లార్డ్. నా కన్నీటి గాథ నేను ఎవరికి చెప్పుకోవాలి? నేను మోసపోయిన వ్యక్తినని మీలో కొంతమంది ఏడుస్తున్నారు. నేను విడనాడబడిన వ్యక్తినని కొంతమంది ఏడుస్తున్నారు. విడనాడబడ్డ వ్యక్తినని కొందరు ఏడుస్తున్నారు. నేను తల్లిదండ్రులు లేని అనాథ బిడ్డను అని కొంతమంది ఏడుస్తున్నారు. నేను ఎంత ప్రయాసపడినా నా ప్రయాసకు తగిన ప్రతిఫలం లేదు. నా కష్టార్జితం నేలపాలవుతుంది, మోసగాళ్ళు పాలైంది. నాకు తెలివి ఎక్కువ లేకపోవడం వలనే కదా, అందరిలో ఉన్న కుయుక్తి నాకు తెలియకపోవడం వలనే కదా, ఎదుటి వ్యక్తి మోసగాడు అని నేను గ్రహించకపోవడం వలనే కదా నేను మోసపోయాను. కష్టము పరుల పాలైపోయి, మోసగాళ్ళ పాలైపోయి, అబద్ధికుల పాలవడం వలన ఏడ్చిన రోజులు ఎన్నో ఉన్నాయి. నీ స్వయం కృప అపరాధం అని మీ ఇంట్లో వాళ్ళు కూడా నిన్ను అసహించుకున్నారు. నువ్వే తెచ్చుకున్నావు. మేము గద్దించాం, మేము ఎన్నోసార్లు చెప్పాం. ఇలా ఎన్నో స్థితులు మిమ్మల్ని త్రోసివేశాయి. నోట్లో నుంచి ఉమ్ము వేస్తే అది కనబడకుండా అయినట్లుగా ఎన్నెన్నో విషయాల్లో ఎన్నో రీతులుగా నువ్వు త్రోయబడ్డావు, నిర్లక్ష్యం చేయబడ్డావు, అవమానపరచబడ్డావు, మోసగించబడ్డావు, కొట్టబడ్డావు. ఎన్నో రకాలుగా జీవితంలో లోయలు ఎత్తులు అప్ అండ్ డౌన్స్ చూస్తూ గాయపరచబడిన హృదయంతో నువ్వు వెళ్తూ ఉండగా, ఎవరూ నిన్ను సేద తీర్చకపోయినా, ఎవరూ నిన్ను ఆదరించకపోయినా, ఎవరూ నీ మొర ఆలకించకపోయినా, నువ్వు యేసయ్యా అని పిలవగానే నీ బాధంతా నా బాధే అని దేవుడు తన బిడ్డగా నిన్ను స్వీకరించాడు. నీ చింతంతా నా చింతే. నీ అవమానం నాకు అప్పగించు, నీ కష్టం నాకు అప్పగించు, నీ నింద నాకు అప్పగించు. నీలో ఎన్ని వ్యర్థమైనవి ఉన్నా కూడా నాకు ఇచ్చేసేయి. నీ పనుల భారం నాకు అప్పగించు, నీ ప్రయాస నాకు అప్పగించు, నీ శత్రువులను నాకు అప్పగించు, నీ విరోధులను నాకు అప్పగించు. నువ్వు ఏ విషయంలో దుఃఖపడుతున్నా నాకు అప్పగించు. నీ భార్యాభర్తల సమస్య నాకు అప్పగించు దేవుని బిడ్డ. సంతానం అది నా సన్నిధికి వచ్చి ప్రార్థన చెయ్యి. నీ చింత యావత్తు నా మీద మోపు. నేను నీ కొరకు చింతిస్తున్నాను. మనకు ఒక శుభవార్త. మన కొరకు చింతించే దేవుడున్నాడు, మన కొరకు ఆలోచించే దేవుడున్నాడు, మన కన్నీటి బాష్పాలు తుడిచే జాలిగల దేవుడున్నాడు. నిన్ను హక్కున చేర్చుకుని, నిన్ను తన హక్కున చేర్చుకుని, నిన్ను ఉన్నతమైన స్థితికి తీసుకెళ్లే దేవుడు నీకున్నాడు దేవుని బిడ్డ. సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, అనేకులకు షేర్ చేయండి. నా స్థితి గమనించి నన్ను ప్రేమించి, నా కొరకై కల్వరిలో యాగమైతివా.